아, 이제 절반 왔어요. 이제 절반. 아, 너무 시원하다. 너무 좋아. 벌써 엉덩이 아프면 안 되는데. 시작한 지 1시간밖에 안 지났는데.
원래 술을 안 좋아하는데 이번에 울릉도 여행 갔다 오면서 더울 때 막걸리를 마신 적이 있는데 지금 딱 시원하게 막걸리 한 잔 마시고 싶은. 힘들다. 시원한 아이스 아메리카노 한 잔 땡기는데.
아 힘들어.